పెట్టడానికి మెయిన్ కారణం ఏంటంటే మా అమ్మ మా నాన్న ఇద్దరు ఫస్ట్ స్టార్టింగ్లో బలరది అంటే బలరు పెద్ద ఎత్తున బలరది చేశారన్నమాట. పాలు పిండడం, తీసుకెళ్ళడం, వేయడం. మా మమ్మీ మా డాడీ వాళ్ళు అది చేసారు కాబట్టి మేము ఫైనల్గా మేము గిట్టంగా వచ్చింది వీడికే. కాకపోతే ఆవులు అది పెట్టాను నేను, వాళ్ళేమో బలరది పెట్టారు. మా మమ్మీ పేరు అమీనాబి, మా డాడీ పేరు జహాంగీర్. నమస్కారం, మీరు చూస్తున్నారు దేశం కోసం యూట్యూబ్ ఛానల్. అయితే ప్రస్తుతం మనం చూసినట్లయితే చాలామంది అయితే మనకు వ్యవసాయంతో పాటు మరి ఇక వాటి అనుబంధ రంగాలైనటువంటి ఆవుల పోషణ కావచ్చు, తర్వాత కోళ్ళ పెంపకం కావచ్చు, మేకల పెంపకం కావచ్చు, ఇలా చాలా రకాలైనటువంటి వర్క్స్ అయితే చేస్తున్నారు. అయితే మన దగ్గర ఉన్నటువంటి రైతు వచ్చేసి ఖాజా పాషా గారు. మరి తనైతే యాక్చువల్గా ఈ ఫీల్డ్లో అయితే లేకుండే, మరి ఎందుకు అసలు ఈ యొక్క డైరీ ఫామ్లోకి రావాలనుకున్నారు, మరి గతంలో ఏం చేసుకుండే వాళ్ళు, ఇలా మరి ఎన్ని ఆవులతో ఈ యొక్క డైరీ ఫామ్ స్టార్ట్ చేశారు, ప్రస్తుతం మరి ఎలాంటి ఆవులు ఉన్నాయి, మరి ఇక ఎలాంటి బ్రీడ్స్ వాళ్ళు ఇక్కడ పోషిస్తూ ఉన్నారు, ఇక వాటికి ఇచ్చేటువంటి మేతలు ఎలాంటివి, మరి దానాలు కావచ్చు, తర్వాత ఇక ప్రతిదీ మనం రైతు ద్వారా అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. అయితే ప్రస్తుతం మనం ఉన్నటువంటి ప్లేస్ వచ్చేసి సంగటోన్పల్లి గ్రామం, ఆమన్గల్ మండలం, రంగారెడ్డి జిల్లా. ఇది వచ్చేసి మనకు జహాంగీర్ ఓకే. ఈ మన డైరీ ఫామ్ వచ్చేసి జహాంగీర్ పాషా గారిది. అయితే వాళ్ళ కుమారుడు మరి కంప్లీట్గా వాళ్ళే చూసుకుంటారు, డాడీ పేరు మీద. ఓకే, మన డైరీ ఫామ్ వచ్చేసి వాళ్ళ డాడీ పేరు మీద రన్ చేస్తున్నారు. అయితే వాళ్ళ కుమారుడు మరి ఖాజా పాషా గారు ఉన్నారు. ఓకే, నమస్తే బ్రదర్. నమస్తే అండి. మీకు నా పేరు ఖాజా పాషా అండి. మాది సొంతం తుక్కుగూడ, మహేశ్వరం మండల్, రంగారెడ్డి డిస్టిక్ అండి. మొదట్లో నేను ఈ ఒక కారు తీసుకొని నార్మల్గా ఓలా ఊబర్లో నడిపించడం జరిగిందండి. ఇక్కడ సంకటోన్పల్లి, ఆమన్గల్ మండలం, రంగారెడ్డి డిస్టిక్లో 2005లో పొలం తీసుకోవడం జరిగింది. ఇక్కడ ఒక 10 ఎకరాలు ఉంటుందండి ఇక్కడ మనకు సొంతంగా. డాడీ వాళ్ళు అప్పట్లో వచ్చి పర్చేస్ చేశారు ఇక్కడ. ఆ కార్ నడిపించడం అంటే ఇట్లా ఇంకా ట్రావెల్స్ ఫీల్డ్లో వద్దు అని చెప్పేసి రీసెంట్గా కరోనాకు ముందు ఒక 3 years బ్యాక్ ఈ డిసిషన్ తీసుకోవడం జరిగింది. అక్కడ నుంచి వెళ్ళి వచ్చేసి మన సొంతం స్టార్ట్ చేసుకుంటే బాగుంటుంది అనే ఆలోచన మీకు రావడం జరిగింది, ఇట్లా స్టార్ట్ చేశారు. అవునండి. అయితే మీరు మామూలుగా స్టార్ట్ చేసే ముందు మీకు ఏమైనా ఎక్స్పీరియన్స్ ఉందా ఈ డైరీ ఇట్లా? లేదండి, నాకు మా క్లాస్మేట్, డిగ్రీ క్లాస్మేట్, ఇంటర్ క్లాస్మేట్ సాయి అని చెప్పేసి సంకటోన్పల్లిలో ఉంటాడండి. ఓకే ఓకే, చాలా మంచి ఫ్రెండ్ నాకు. తన చాలా ఎక్స్పీరియన్స్ ఉంది తనకైతే. ఓకే ఓకే, ఇక తను సజెషన్ చేశాడు కాబట్టి నేను ఇందులోకి ఫస్ట్ ఒక 2 ఆవులతో రావడం జరిగిందండి. ఒక 2 ఆవులు పెట్టి దాని తర్వాత మళ్ళీ 5 తీసుకురావడం, ఇంకా స్లోగా పెంచడం జరిగిందండి. ఇప్పుడు ప్రస్తుతానికి మన దగ్గర 40 ఆవులు ఉంటుంది. ఓకే, మీరు గతంలో ఫస్ట్ స్టార్ట్ చేసినప్పుడు ఇట్లా కంప్లీట్ షెడ్ వేసుకున్నారా, ఎట్లా ఉండే అప్పుడు? గతంలో అయితే నేను నార్మల్గా ఒక 2 ఆవులు 5 ఆవులు ఉన్నప్పుడు ఈ అంటే పడం కట్టేసి చిన్న షెడ్ లాంటిది నార్మల్గా పాకలాగా ఏర్పాటు చేసుకొని అందులోనే చేసేవాడిని అండి. స్లోగా అందులో కొద్దిగా ఇన్కమ్ కనిపించడం స్టార్ట్ అయింది. నా దగ్గర మ్యాన్ పవర్ లేదు, ఏదైనా సొంతంగా చేసుకుంటాం అనమాట. నేను, తమ్ముడు అన్వర్ పాషా, రహీం అండ్ మహమ్మద్ అని చెప్పేసి నేను 4 కలిసి చేసుకుంటామండి. మ్యాన్ పవర్ లేదు. చిన్న పాకాలో నుంచి స్టార్ట్ చేసి తర్వాతగా స్లోగా ఆవులు పెంచుతూ వాటి దూడులు స్టార్ట్ కావడం, ఆ దూడులు గిట్టం కొద్దిగా పెద్దగా కావడం, 2 years లోపే చేతికి రావడం, అట్లా పెద్దగా అవుతుంటే ఇంకా అక్కడిక్కడ కొన్ని ఆవులు మన చింతామణి, ఈ తమిళనాడు ఆ ఏరియా నుంచి తీసుకొచ్చి ఇంకా మెల్లమెల్ల షెడ్ వేయడం స్టార్ట్ చేసాం. ఓకే, అంటే మీరు 2 తీసుకొచ్చినప్పుడు ఇక్కడ మామూలు లోకల్లో తెచ్చుకున్నారా, ఎక్కడ తీసుకున్నారు? నేను ఇప్పుడు ఫస్ట్ 2 తీసుకొచ్చినప్పుడు చింతామణి వెళ్ళానండి. సాయి అని చెప్పేసి మా ఫ్రెండ్ సజెస్ట్ చేశాడు. ఫస్ట్ అక్కడికి వెళ్ళి తీసుకెళ్దాము, నీకు నచ్చితే మళ్ళీ వెళ్దాంలే అని చెప్పేసి అన్నాడు. 2 ఆవులు తీసుకొచ్చానండి, బాగా అనిపించింది. ఇంకా ఎంత కాస్ట్ పడినాయి మనకు 2? అప్పుడు రేట్లు తక్కువ ఉన్నాయండి. ఇప్పుడు రేట్లు చాలా ఎక్కువ ఉన్నాయి. అప్పుడు రేట్లు ఒక 50,000 పెడితే మంచి ఆవు వచ్చేదండి. మామూలుగా 40,000 45,000 పెడితే నార్మల్ ఆవులు వచ్చేది. 50,000 60,000 పెడితే మంచి ఆవు వచ్చేది, పెద్ద ఆవు వచ్చేది, సైజ్ ఆవు వచ్చేది అనమాట. ఒక 10 లీటర్లు ఇచ్చేది, 12 లీటర్లు ఇచ్చేది వచ్చేది అప్పుడు. ఓకే,
నెక్స్ట్ ఆ రెండింటితోని మళ్ళీ ఎక్స్ట్రా కొనుక్కరావడం జరిగిందా, వాటిని ఏమైనా డెవలప్ చేసిరా? ఫస్ట్ 2 తీసుకొచ్చినప్పుడు 2 దూళ్ళు చనిపోయాయండి. స్టార్టింగ్ కదా, మనకు అంత అవగాహన లేక చూడడం కొద్దిగా దాంట్లో డిసీజ్ వస్తుంటాయి అన్నమాట. అన్ఎక్స్పీరియన్స్ వల్ల ఇంకా స్టార్టింగ్లో ఒడిదొడుకులు కావడం జరిగింది. కానీ రాంగా ఒక్కొక్కటి పెంచుతూ వస్తుంటే ఒక్కో దాని గురించి తెలుసుకోవడం. ఇలాగే మన విజయ్ కుమార్ సార్ అని చెప్పేసి డాక్టర్ ఉంటారు, అగ్నివేష్ సార్ అని చెప్పేసి డాక్టర్ ఉంటారు, వాళ్ళ సజెషన్ తీసుకుంటూ ఒక్కొక్కటి సెట్ చేసుకుంటూ వచ్చానండి. అయితే మీరు ఇంకా తర్వాత మామూలుగా వాటి సంతతిని డెవలప్ చేస్తూ ఇంకా కొత్తగా తీసుకుంటూ వచ్చామండి. ఓకే, ప్రస్తుతం చూస్తే మనకు ఒక 40 వరకు డెవలప్ చేసి. అవునండి. ఓకే, ఇట్లా 40ని మనం మెయింటైన్ చేసుకోవాలంటే మనకు మీరు ఎంత విస్తీర్ణంలో మేత వేసుకున్నారు? ఇప్పుడు నేను స్టార్టింగ్లో ఒక 5 ఆవులు ఉన్నప్పుడు 5-6 ఆవులు ఉన్నప్పుడు ఒక జస్ట్ 4-5 మళ్ళీ అంటే ఒక ఎకరా లోపు వేసుకున్నానండి. ప్రస్తుతానికి ఇప్పుడు 40 ఆవులు మెయింటెనెన్స్ చేస్తున్నాను కాబట్టి ఒక 7 ఎకరాల్లో సూపర్ నెపీరియర్ నాటానండి. ఒక మామూలుగా 2-3 మళ్ళు ఈ సుభాష్ గడ్డి అని చెప్పేసి ఉంటుంది, ఆ గడ్డి వాడతాను. ఇప్పుడు ఈ మీరు వేసుకున్నటువంటి 7 ఎకరాస్లో ఈ సూపర్ నెపీరియర్ అంటే మన గ్రోత్ అనేది ఎట్లా ఉంటుంది? ఇది చలికాలంలో చాలా తక్కువగా వస్తుందండి. చలికాలంలో పెరగడం కష్టం. అలాంటి మూమెంట్లో ఏం చేసుకోవాలంటే మనకు ఈ గడ్డి ఉంటుంది కదా, మన ఏమంటారు పొరిగడ్డి గిడ్డంగా ఉంటుంది కదా, అది కట్టలు తీసుకొచ్చుకొని అలా స్టాక్ పెట్టించుకుంటే ఏమవుతుందంటే మనకు గ్రాస్ రానప్పుడు, గ్రాస్ లేదు అన్నప్పుడు అది యూజ్ అవుతుందండి. నార్మల్గా అయితే మనకు ఎండాకాలంలో వానాకాలంలో సరిపోను మనకు వస్తూనే ఉంటుంది. మీరు వేసుకునే పచ్చిమేత మీ ఆవులకు ప్రస్తుతం అడ్జస్ట్ అవుతుందా? అడ్జస్ట్ అవుతుంది. ఓకే, ఈ స్టార్టింగ్లో నాకు కొద్దిగా ఒడిదొడుకులు ఉండే, అంటే బయటికి వెళ్ళి తీసుకురావడం గడ్డి, వాళ్ళు వీళ్ళు మా దగ్గర ఉంది తీసుకెళ్ళండి, 2 మళ్ళు మా దగ్గర ఉంది 2 మళ్ళు అని చెప్పేసి చెప్పేవాళ్ళు. ఎంతో అంతో కాస్ట్ పెట్టేసి తీసుకొచ్చేవాడిని. అప్పుడు నాకు స్టార్టింగ్లో వాటర్ లేకుండే. ఒక 5 బోర్లు వేయించాను. ఇప్పుడు నాకు పుష్కలంగా వాటర్ ఉన్నాయి. వాటర్ ఇంకా పైనుంచి గిట్టంగా వాటర్ చాలా పడ్డది కాబట్టి గ్రౌండ్ లెవెల్ పెరిగింది. నాకు ఎలాంటి ఇబ్బంది లేదు ఇప్పుడు వాటర్ గిట్టంగా. ఓకే, ఈ పచ్చిమేత అంటే మీరు ఒక సుభాష్ తర్వాత సూపర్ నెపీరియర్ మ్యాక్స్ అండి. టోటల్గా సూపర్ నెపీరియర్. ఈ పచ్చిమేతతో పాటు మీరు ఇంకా ఒట్టి మేత ఏమి ఇస్తారు? వరిగడ్డి ఒకటే అండి, ఇంకా వేరేది ఏం లేదు. నాకు తెలిసినంత వరకు అయితే వరిగడ్డి చాలా బెస్ట్. ఈ సూపర్ నెపీరియర్ ఏంటంటే నార్మల్గా మనకు పచ్చి ఖచ్చితంగా ఉండాలి కాబట్టి ఇన్ని ఆవులకు మనం వేరేగా పెట్టి వేరేగా చేయలేం. కానీ ఈ సూపర్ నెపీరియర్ అయితే తొందరగా వస్తుంటుంది, ఎక్కువ మనకు అదేమంటారు బర్కత్ ఎక్కువ ఇస్తుంది అనమాట. ఇది మనం తక్కువ వస్తున్నా కానీ ఎక్కువ అనమాట. గంటలు ఆవు వస్తుంది, మనం కుట్టి పట్టినా కానీ కొంచెం పట్టినా ట్రబుల్ వెళ్తుంది, అట్లా నడుస్తుంది. ఈ ఒట్టి మేత వరిగడ్డి మీరు కొనుక్కొస్తారా మామూలుగా? మీకు ఎట్లా పండుతుందా? ఇప్పుడు మన ఏరియాలో అంటే ఈ ఒట్టిగడ్డి అంటే కొనాల్సి వస్తుందండి. ఇప్పుడు నాగర్ కర్నూలు ఏరియాలో ఆవంచ కానీ ముద్ద సముద్రం కానీ ఆ ఏరియాలో ఏమవుతుందంటే వాటర్ వాళ్ళకి పుష్కలంగా ఉంటాయి. ఈ కాలువలు వెళ్తుంటాయి కదా, వాళ్ళు కాల్ చేస్తారన్నమాట ఒట్టిగడ్డి. మనం ఆ ఏరియాలో మన ఫ్రెండ్స్ కానీ వాళ్ళని కొద్దిగా అప్రోచ్ అవ్వడం వల్ల వాళ్ళు ఈ గడ్డి చుట్టే మిషను అట్లకెళ్ళి ఒక 2-3 ఉంటాయండి. వాళ్ళకి చెప్పేస్తే 35 రూపాయలకు 40 రూపాయలకు ఒక కట్ట లెక్కన కడతారు వాళ్ళు. మనం ట్రాన్స్పోర్ట్ మామూలుగా మ్యాన్ పవర్ తీసుకొని వచ్చేయడం అండి. మనకు ఫార్మర్స్కు ఏమి ఇవ్వాల్సిన అవసరం లేదు. ఫార్మర్స్కి ఇవ్వాల్సిన అవసరం లేదు. ఇంకా మనం గడ్డి ఎలాగో తీసుకెళ్తున్నాం కాబట్టి ఒక ఎకరాకు 500, ఎకరాకు ఒక 1000 రూపాయలు సంథింగ్ ఎంతో అందిస్తే వాళ్ళు గిట్ట సంతోషపడతారు. మరీ ఫ్రీ కాకుండా అవునండి. సరే, అయితే ఈ మనం ఒకటి ఏంటంటే పచ్చిగడ్డితో పాటు ఈ వరిగడ్డి అనేది ఇవ్వడం ద్వారా మనకి ఏంటి బెనిఫిట్స్? ఆవుకి ఎలాంటి డిసీజ్ రాకుండా ఉంటుందండి. అంటే డిసీజ్ అంటే ఏముంటుందండి, మామూలుగా ఆవు డల్ కావడం కానీ ఎప్పుడు ఒకటే మేత కాకుండా దాంట్లో మనకి ఇప్పుడు మనం ఈ జొన్న రొట్టె తింటే ఎలాగానో దానికి ఒట్టిగడ్డి అలాగే అన్నమాట. నార్మల్గా కాకుండా అది ఇది 2 కలిపి పెడుతుంటాం. ఓ టైం అది, ఓ టైం ఇది, మధ్యాహ్నం టైంలో అట్లా సెట్ చేస్తుంటాం కాబట్టి ప్రస్తుతానికి అయితే మంచిగానే ఉంటాయి. నాకు మాత్రం స్టార్టింగ్లో వచ్చిన డిసీజ్లో ఇప్పుడు ఈ మధ్య కాలంలో ఎలాంటి డిసీజ్ లేవు. స్టార్టింగ్లో ఒక 2-3 ఆవులు గిట్ట చనిపోవడం జరిగింది నాకు. అంటే పెంచుతున్నా కొద్దికి ఇంకా అవన్నీ తట్టుకుంటూ వచ్చినాం కాబట్టి ఇప్పుడు నార్మల్గా 3 years అవుతుంది నేను డైరీ ఫామ్ రన్ చేయబట్టి ప్రస్తుతానికి అయితే ఓకే అండి.
ఇకపోతే మనకు మెయిన్ ఏంటంటే మనం ఇచ్చేటువంటి నెక్స్ట్ దానాలు, ఈ దానాలు ఎలాంటి దానాలు మీరు అందిస్తుంటారు? ముఖ్యంగా డైరీ ఫామ్కి వచ్చే వాళ్ళకైతే నా విజ్ఞప్తి ఒకటే అండి, ఎక్కువ దానాల మీద ఇన్వెస్ట్మెంట్ చేయకూడదు. ఎక్కువ దానాల మీద ఇన్వెస్ట్ చేయడం వల్ల ఏమవుతుందంటే మనకేం మిగలదండి. వచ్చే బిల్లు కానీ పాల పైన వచ్చే బిల్లే కానీ మనకేమైనా ఇట్లా డిసీజ్ వచ్చినప్పుడు ఈ డాక్టర్ని పిలవడం అలాంటివే కానీ వాటితోటే ఇంకా మనకు అక్కడికక్కడికే అయిపోతుంది. ఓన్లీ ఇండ్లు గడవడం ఇది మాత్రమే అవుతుంది. దానాల మీద తక్కువ ఇన్వెస్ట్మెంట్ చేసి మనకు పొలం మన సొంతంగా ఉన్నట్టయితే గ్రాస్ ఎక్కువ పెట్టి వేసుకొని 2 పూటల గ్రాస్ మంచిగా వేసుకుంటూ లైట్గా పత్తి చెక్క, ఈ మక్క పిండి ఇవి కొద్దిగా లైట్గా కలుపుకొని వేసుకుంటే మరీ ఎక్కువ మోతాదులో కాకుండా పాలు ఎక్కువ ఇచ్చే ఆవుకు ఒక 2 నుంచి 3 కిలోల వరకు వేసుకోవడం, నార్మల్గా ఒక 4 లీటర్లు 5 లీటర్లు ఇచ్చేదానికి ఒక కేజీన్నర 2 కేజీల వరకు ఇచ్చుకోవడం అలాంటివి చేస్తే బెనిఫిట్ అవుతుందండి. మీకున్నటువంటి ప్రస్తుతం అన్ని ఆవులు మీకు పాలిచ్చే ఆవులు ఉన్నాయా? ఇప్పుడు నా దగ్గర ఉన్నటువంటి అన్ని ఆవులు పాలిచ్చేటివే అండి. రీసెంట్గా అన్నీ ఇప్పుడు 5 నెలలు 6 నెలలు ప్రెగ్నెన్సీతో ఉన్నాయన్నమాట. నా దగ్గర ఇంకొక జస్ట్ ఒక 4 మంత్స్ అయితే ఇంకా మళ్ళీ ఇవి డబల్ అయిపోతాయి. ఇది ఇప్పుడు మనకి మీకు వీటికి పర్ మంత్కు ఈ దానాల విషయంలో మీరు ఎంత ఖర్చు పెడుతుంటారు? ఇప్పుడు నాకు స్టార్టింగ్లో అంటే అవగాహన లేక చాలా వరకు పెట్టేశానండి. అప్పుడు చెప్పేవాళ్ళు అంటే చెప్పేటోళ్ళు గిట్టం కానీ కాకపోతే నేను వినకపోయేవాడిని. అంటే తెచ్చాం కదా పెట్టాలి, సరే అది తీసుకురావాలి ఇది తీసుకురావాలి అని చెప్పేసి ఎక్కువగా ఇన్వెస్ట్మెంట్ చేసేసేవాడిని. స్లోగా అన్నీ తెలుసుకుంటూ వచ్చిన తర్వాతకి ఇంకా ఇప్పుడు మోతాదులో అన్నమాట నాకు 1,30,000 దాకా మంత్లీ బిల్ వస్తుందండి. 1,20,000 నుంచి 1,30,000 వరకు వస్తుంది. అందులో ఒక 70,000 వరకు మొత్తం దానాలకు ఇవేమైనా ఈ డాక్టర్లు దాంట్లో దీంట్లోకి ఏమైనా అయితే మెయింటెనెన్స్కి అన్నిటికీ కలిసి అవుతుందండి. ఇకపోతే మనకి దానా అనేది మీరు ఎన్నిసార్లు ఇస్తుంటారు? 2 టైమ్స్ ఇస్తానండి. 2 టైమ్స్ దానా వచ్చేసి నేను మార్నింగ్ 6:30 ఆ టైంలో పెట్టేస్తానండి. పాలు తీయడం జరగగానే వెంబటే దానా వేసేసి వాటర్ పెట్టేసి మళ్ళీ కుట్టి పట్టేసి పెడతాం కాబట్టి కుట్టి వేసేసి వెళ్ళిపోతాను. ఈవినింగ్ నాకు మళ్ళీ 2:30 నుంచి 3 o'clock మధ్యలో మళ్ళీ ఒకసారి దానా పెడతానండి. అంటే మనం ఇచ్చేటువంటి దానా అనేది ఏ రూపంలో ఉండాలి? అంటే మనకు కుర్తిలాగా చేసి ఇవ్వడమా లేకపోతే తడి పొడిగా ఇవ్వడమా? ఏ రూపంలో ఇస్తే మనకు బాగుంటుంది? పొడిగా పెట్టడం వల్ల ఏమవుతుందంటే ఆవు కొంచెం గట్టితనం ఉంటుందండి. పొడిగా ఉండాలి దానా. మన ఈ వాటర్ కుర్తిలాగా పెట్టేస్తే ఇంకా అది పుర్రు కొట్టడం స్టార్ట్ చేసేస్తుంది, అంటే వాటర్ లాగా వెళ్ళిపోతుంటుంది అనమాట. కొద్దిగా గట్టిగా పెడితే ఏమవుతుందంటే కొంచెం గట్టితనంగా ఉంటుంది, దానికి తిన్నట్టుగా ఉంటుంది అనమాట. మనకు మొత్తం పొడి కాకుండా కొంచెం తడిపొడిలాగా ఉండాలండి. పొడిగా ఉండాలి మ్యాక్స్. మొత్తం బాగా కలవాలి అసలు. అది ఇది 2 కలిస్తేనే బాగుంటుంది. మామూలుగా పైన కలిసేస్తే దానికి పడుతుంది దానికి పడుతుంది అందదు అనమాట. ఓదానికి అందుతుంది ఓదానికి అందదు. ఇకపోతే మనకు మీరు వేసుకున్నటువంటి షెడ్ ఎంత ఉంటుంది సార్? ఇట్లా పొడుగు ఎంత ఉంటుంది? నేను స్టార్టింగ్లో మా సాయి అని మా ఫ్రెండ్ తను ఒక 40-50 వేసుకున్నాడు. తను నువ్వు ఇన్ ఫ్యూచర్ పెంచుతావురా, నీకు దీని మీద కొంచెం అవగాహన వస్తే నువ్వే పెంచుతావు అని చెప్పేసి సజెస్ట్ చేయడం వల్ల నేనేం చేశానంటే ఒక 70 వరకు పెట్టించానండి. ఇట్లా 70 ఉంటుంది. ఇట్లా అడ్డం ఎంత ఉంటుంది మనకు? ఇట్లా 30 ఉంటుందండి. 70 ఇట్లా 30 ఉంటుంది. ఓకే. ఇట్లా వేసుకోవడానికి మీకు మామూలుగా ఎంత ఖర్చు అయి ఉంటుంది? నాకు నార్మల్గా అయితే నేను అనుకున్నది ఒక 2-3 lakhs వరకు అవుతుంది అని చెప్పేసి నేను ఎక్స్పెక్ట్ చేశాను. కానీ కొంచెం ఎక్కువ అయిపోయింది అన్నమాట. స్టీల్ రేట్ పెరగడమే కానీ ఇంకా అవి దాంట్లో కొంచెం ఎక్కువ అయిపోయింది. నేను లాంగ్ ఎక్కువ తీసుకున్నాను కాబట్టి మధ్యలో గాడి వదిలేసి. అవునండి. అంటే కొన్ని ప్లేస్లలో చూసి ఏంటంటే మనకు ఆవులు వెనకాలంగా తిరగడానికి ఇబ్బంది అనిపిస్తుంది. ఇక్కడ ప్రాబ్లం లేదు, ఇరకడం లేకుండా కొంచెం విశాలంగా కట్టాలని చెప్పేసి స్టార్టింగ్ డిసిషన్ తీసుకొని మధ్యలో గాడి వదలడం, మధ్యలో తిరగడానికి బ్యాక్ తిరగడానికి చేశాను అన్నమాట. ఇకపోతే మీకు మామూలుగా షాప్ కట్టర్ కూడా ఉన్నట్టుంది, మిల్కింగ్ మిషన్ కూడా ఉన్నట్టుంది. అంటే ఇప్పుడు ఇవి యూజ్ చేస్తారు కదా, మనం వీటిని యూజ్ చేయడం ద్వారా మనకి ఎట్లా ఏమన్నా ఎక్స్పెండిచర్ అవుతుంటుందా? అంటే అర్థం కాలేదు. అంటే ఇప్పుడు మనకు షాప్ కట్టర్ ఉంది, అవును, దీనికి మనం కరెంట్ బిల్ పే చేయాలన్నా, మిల్కింగ్ మిషన్ ఉంది, వాటికి మనం ఏమైనా పే చేయాల్సి ఉంటుందా? అవును.
ఇప్పుడు నార్మల్గా స్టార్టింగ్లో ఒక 2 ఆవులు ఉన్నప్పుడు మాత్రం నేను అంత చేయలేదు. తర్వాతకి వచ్చేసి అవగాహన వచ్చిందనమాట. పెద్దగా పెడుతున్నాం కాబట్టి రేపు పొద్దున ఏదైనా ప్రాబ్లం అవుతుంది, అందుకే సింగిల్ ఫేస్ ఒక బుడ్డి బుక్ చేసి నార్మల్గా ఒక 3,000 to 5,000 వరకు వస్తుంటుంది బిల్లు. ఈ రెండు మనం మెయింటైన్ చేయడం తర్వాత తోటి మనకు వస్తుంటుంది. అవునండి. ఓకే. ఇకపోతే ఏంటంటే మనకి మామూలుగా మీకు 3 years అనుభవంలో ఆవుల యొక్క కండిషను అనేది మనకు స్టాండర్డ్గా ఫిట్నెస్గా ఉండాలంటే మనం ఏం ఫాలో అవుతాయి అట్లా ఉంటాయి? అయితే ఈ మందిని అడిగే బదులు ఇక వీళ్ళని అడిగే బదులు మనము స్టార్టింగ్ నుంచి వీటి దగ్గరనే ఉండి వీటినే చూసుకుంటూ వీటినే అది చేసుకుంటూ ఉంటే ఏమవుతుందంటే అది తీసుకొచ్చిన ఆవు ఎక్కడిది, మన దగ్గరకు వచ్చిన తర్వాత ఎలా సెట్ అయింది, మనం దాన్ని ఏ విధంగా చూసుకుంటే బాగుంటుంది అనేది మనకే అవగాహన వచ్చేస్తుంది అనమాట. ఇప్పుడు వీళ్ళని అడగడం వల్ల ఏమవుతుందంటే ఆవు ఒకటి ఉంటుంది, మంది చెప్పేది అలాగ ఉంటుంది, మనం ఒకటి చేసి అదొకటి చేసి లాచార్ అయిపోతాయి అన్నమాట. నేను స్టార్టింగ్ నుంచి అయినా సరే అదే ఫాలో అయ్యాను, వీళ్ళని అడిగి. కానీ తర్వాతకి ఇంకా నేను సొంతంగా ఇంకా ఏదున్నా సరే ఇది పెట్టడమే కరెక్ట్ అని చెప్పేసి నాది నేను డిసిషన్ తీసుకొని పెట్టడం జరుగుతుంది. దానాలే కానీ గడ్డే కానీ ఇవన్నీ. మీరు మీ షెడ్లో మామూలుగా ఇప్పటి వరకు మీరేమైనా అంటే ఆవుల్లో వచ్చేటువంటి ప్రాబ్లమ్స్ ఏం గమనించుంటారు? ఇవి ఎక్కువగా పొదుగువాపులు వస్తుంటాయండి. పొదుగువాపులు వచ్చినప్పుడు ఓహో ఆహా అని చెప్పేసి డాక్టర్లను పిలిచేసి అది ఇది చేసే బదులు నార్మల్గా నేను ఈ అగ్నివేశ్ సార్ అని చెప్పేసి మాకు డాక్టర్ ఉన్నారు, ఆ సార్ నాకు ఇవన్నీ ఏమంటారు న్యాచురల్గా చేసేటివి చెప్పారనమాట. ఇది వెయిట్ చేసి పెట్టాలి, మీ పొదుగుకు ఇట్లా రుద్దాలని చెప్పేసి కొన్ని ట్రిక్స్ చెప్పారు. ఉన్నాయి నా దగ్గర, వాట్సాప్లో సార్ పంపించడం జరుగుతుంది, నేను అది అప్లై చేస్తుంటాను అనమాట. నార్మల్గా అయితే ఈ మనం అంటే మందులకు ఇలాంటి దాంట్లోకి వెళ్తే ఏమవుతుందంటే తొందరగా ఆవు పాలు బంద్ చేసేస్తాను అనమాట. పాలు తక్కువ చేసేయడం అవుతుంది, పాలు రావడం తక్కువ అవుతుంది. మనం న్యాచురల్గా వెళ్తే ఏమవుతుందంటే ఒక 2 days తక్కువైనా కానీ తర్వాతకి మళ్ళీ నార్మల్ స్థితికి వచ్చేస్తుంది. ఆవు ఖరాబ్ కాకుండా ఉంటుంది. అంటే మీరు మామూలుగా హోమియోపతి కాకుండా హోమియోపతి ఎక్కువ ఫాలో అవుతానండి. ఎక్కువగా అయితే నార్మల్గా అయితే నా దగ్గరికి బురాన్ అని చెప్పేసి ఒక డాక్టర్ ఉంటారు, ప్రకాష్ అని చెప్పేసి డాక్టర్, వాళ్ళు వస్తారన్నమాట. అగ్నివేశ్ సార్, ఈ మన ఏమంటారు విజయ్ సార్ వాళ్ళ కింద ఉంటారు వాళ్ళు వస్తారన్నమాట. అంటే మీరు మామూలుగా పొదుగువాపు అనేది ఎందుకు వస్తుంది యాక్చువల్గా? అది పొదుగువాపు అంటే మార్నింగ్ మనం పాలు పీకేటప్పుడు, ఈవినింగ్ పాలు పీకేటప్పుడు ఏమవుతుందంటే కొన్ని పాలు అందులో ఉండిపోవడం జరుగుతుంది అనమాట. ఆ లాస్ట్లో అంటే మిల్కింగ్ మిషన్ తోటి తీస్తాం కాబట్టి హెయిర్ ఎక్కువ రావడం లేకపోతే తక్కువ రావడం వల్ల కొన్ని పాలు మిగిలిపోతాయి. ఆ లాస్ట్లో పాలు ఆ సురుకులు పీకేస్తే కానీ మనకు పొదుగువాపు రాకుండా ఉంటుంది. ఇంకోటి కొద్దిగా మక్క పిండి దాన గిటంగా కొద్దిగా ఎక్కువ వాడడం వల్ల గిటంగా పొదుగువాపు వచ్చే అవకాశం ఉంటుంది. ఓకే, ఇది ఒక్కటేనా మీ దగ్గర ఇంకేమన్నా ప్రాబ్లమ్స్ గమనించారా? ఇప్పుడు అంటే రీసెంట్గా ఈ గాలికుంటు వ్యాధి అని చెప్పేసి కాళ్ళల్లో పురుగుడు పడడం అలాంటివి వచ్చినాయి, కానీ మన షెడ్లో రాలేదు. కానీ బయట వచ్చినాయి చూసింది అనమాట. మన షెడ్లో అయితే రాలేదు. వస్తే మాత్రం ఇంకా ఆగమే, అది ఒక్కటి వస్తే అన్నిటికి వచ్చేస్తాను అనమాట. అంటే మీరేమన్నా ముందు వ్యాక్సిన్ ఇస్తారా ఇట్లాంటి ప్రాబ్లమ్స్? ఎమ్మటే మనకి ఏదున్నా సరే ప్రకాషే కానీ బురానే కానీ వీళ్ళు మనకు ఇంటిమేషన్ ఇస్తారన్నమాట. ఇవి వచ్చినాయి ఇట్లా సంగతి, ఇవి వ్యాక్సిన్ ఇప్పించుకోవాలని చెప్పేసి చెప్తారు. తొందరగా వాళ్ళు వచ్చేసి వ్యాక్సిన్ ఇచ్చి ఆ ట్యాగులు కొట్టేసి వెళ్తారన్నమాట. ముందే జరుగుతుంటాయి అన్నీ. అయితే ఇకపోతే మీరు తక్కువ ఆవులు తీసుకొచ్చి ఎక్కువ డెవలప్ చేస్తారు. అంటే దీని మెయిన్ ఏంటంటే దూడలు మనం అభివృద్ధి చేయడం. అయితే ఈ దూడలను డెవలప్ చేయాలంటే మనం ఎట్లా చేస్తే అవి మనకి ఒక హీటుకు వచ్చేటువంటి స్థాయికి వస్తాయి అవి మనకి? ఇవి ఆడదూడలను పెంచాలనుకున్న వాళ్ళకైతే మనం చెప్పేది ఒకటేనా, ఫస్ట్ ఆఫ్ ఆల్ పాలముఖం చూడదు. ఓకే, పాలముఖం చూస్తే ఏమవుతుందంటే మనం పాలకు చూసుకుంటుంటాం, దూడ ఇంకా చిక్కిపోతుంటుంది అనమాట. మినిమం అసలు స్టార్టింగ్ నుంచే 1.5 లీటర్ నుంచి స్టార్ట్ చేయాలి తనకి. స్లోగా గ్రో అవుతుంటే 2 నుంచి 3 లీటర్ల వరకు పెట్టేస్తే ఏమవుతుందంటే, నేను ఒకటి అట్లా ప్రయోగం చేసి చూసిన. 21 నెలల దూడ ఆల్రెడీ ఇప్పుడు 6 నెలలు నడుస్తుంది తనకి. అంటే 18K అసలు 15K రావాలని చెప్పేసి అనుకున్నా నేను. అంటే డాక్టర్లు చెప్పే ప్రకారం అయితే 15-16K రావాలని చెప్పేసి అన్నారు. మనకు చేసుకుంటే ఏమవుతుంది అంటే స్టార్టింగ్ నుంచే అన్నిటికన్నీ సమకూర్చి పెట్టుకుంటే వర్క్ అనేది మనకు తర్వాత తక్కువైపోద్ది.
ఇంకా మనకు మ్యాన్ పవర్ ఎక్కువ అవసరం లేదు. ఏదన్నా 2 లేదా 3 లేదా 4, ఈ 4 లోపు అయిపోతుంది. ఇప్పుడు నాకు 40 ఆవులు ఉన్నాయి, బల్లు ఉన్నాయి, మేకలు ఉన్నాయి, కోళ్ళు ఉన్నాయి. ఇవన్నిటికీ మేము 4 ఉంటాం. మేము అందరికంటే ఎక్కువగా ర్యాట్ విల్లర్ ఉంటుంది నా దగ్గర ఒకటి, కుక్క. ఓకే. ఇంకా నైట్ అయినా డే అయినా ఎవరైనా రావాలన్నా కానీ దానికి చాలా భయపడతారు అన్నమాట. నేను మీకు వెళ్ళేటప్పుడు చూపిస్తాను. అసలు ఇక్కడికి ఎవరన్నా రావాలంటే ఇంకా అది ఉంటుందని చెప్పేసి చాలా భయపడతారు అన్నమాట. స్టార్టింగ్ నుంచి చాలా భయం దాని గురించి అనమాట. ఊర్లో వాళ్ళకి గిటంగా అది నాకు సెక్యూరిటీ గార్డ్ లెక్క ఇక్కడ. ఇంకా నాకు మ్యాన్ పవర్ అనేది అవసరం లేదు, ఇక్కడ ఉండడానికి ఎవరు అవసరం లేదు. ఈ వర్క్ చేసుకోవడానికి గిటంగా అన్నిటికన్నీ ఒకటి సెట్ చేసుకున్నాను కాబట్టి నాకు పొద్దున సాయంత్రమే వర్క్ మ్యాక్స్. దాని తర్వాత పిల్లలు ఇక్కడనే ఉంటారు కాబట్టి అది చూసుకుంటుంటారు. వాటర్ పెట్టుకోవడమే కానీ పెండగుంజ చేసుకోవడమే కానీ అది అట్లా. మరి చూడొచ్చు ఖాజా పాషా గారు అయితే ఒక 2 ఆవులతోని మామూలు పాకలో ఒక 2 ఆవులతోని డైరీ ఫామ్ స్టార్ట్ చేసి ఇట్లా దాదాపు ఒక 40 ఆవుల వరకు డెవలప్ చేయడం జరిగింది. వారు చెప్పేది ఒకటి ఏంటంటే డైరీ ఫార్మర్స్ ఎక్కువగా మ్యాన్ పవర్కు ఇంపార్టెంట్ కాకుండా సొంతంగా మనం దాన్ని చేసుకున్నట్లయితే వర్క్ అనేది మనకు బర్డెన్గా అనిపించదు. మెల్లగా డెవలప్ చేసుకుంటూ వస్తే చివరికి మనం దాన్ని అంతా మనం చేసుకున్నటువంటి కెపాసిటీ అనేది మనకు అంటే మామూలుగా మ్యాన్ పవర్ తగ్గించుకొని మెషిన్స్ తీసుకురావడం కానీ ఇట్లాంటివన్నీ మనం చేసినట్లయితే బాగుంటుందని మనకు వాళ్ళు వివరించడం జరిగింది.